ด่วนเข้ามาพี่น้อง ในส่วนของพายุคันเมกี คันเมกีพี่น้อง ตอนนี้พายุมุ่งหน้าเข้าไทยแล้วเด้อ มุ่งหน้าเข้าไทยแล้ว มื้อนี้วันที่ 5 เนาะ ออกจากประเทศฟิลิปปินส์ ออกจากประเทศไทยแล้ว แต่ว่าเมื่อวานก่อนนี่เข้าประเทศฟิลิปปินส์ ความสูญเสียนี่ ความเสียหายนี่ โอ้ย หลายเติบพี่น้อง แบบรุนแรงเนาะครับเนาะ เป็นตาย้านเด้ เป็นตาย้านอยู่เนาะครับเนาะ แล้วยังบ่พอ มีผู้ประสบภัย ผู้เสียชีวิต 66 รายแล้ว ยังค้นหาบ่พบอีกหลายเติบพี่น้อง เพราะฉะนั้นก็พายุคันเมกีนี่ถือว่ารุนแรงเด้พี่น้อง เป็นพายุไต้ฝุ่นเนาะครับเนาะ ทวีความรุนแรงขึ้นเรื่อยๆ แล้วตอนนี้มันมุ่งหน้าเข้าประเทศไทย ระมัดระวังในส่วนของแจ้งเตือนเกษตรพี่น้องชาวนาเฮา ไผบ่ทันได้เกี่ยวข้าว ถ้ารถว่างก็ให้เพิ่นไปเกี่ยวโลดเด้อ เขาเจ้า ดกข 15 ย้านจะเป็นแบบเกษตรกรซุมนี้พี่น้องเนี่ย ท่านนี่ นาแปลงนี้ก็เบิ่งติแหละ เบิ่งน้ำติล่ะ ตอนนี้เขื่อนทุกเขื่อนก็ปริมาณในการกักเก็บน้ำก็ 97 เปอร์เซ็นต์ 99 เปอร์เซ็นต์ เขื่อนภูมิพลก็ 97 เปอร์เซ็นต์แล้ว เพิ่นว่า อีก 3 เปอร์เซ็นต์จะเต็ม 100 เพิ่นว่า ในส่วนของเขื่อนภูมิพล มาเบิ่งรถเกี่ยวตอนนี้ก็หากันพี่น้อง ซุมที่เพิ่นว่าง บ่ได้ไปเฮ็ดหยังก็นาแปลงเดียวหากันซอยกันพี่น้อง นี่แบบนี้ก็ได้เนาะครับเนาะ พยายามเร่งเก็บเกี่ยวให้มันแล้วๆ นั่นนะ ถ้าจั่งซั้นมันจะมีปัญหาตามมา แถวชุมชนบ้านพญาการ จังหวัดอำนาจเจริญ ก็ได้รับแจ้งจาก ปภ. พี่น้อง การแจ้งเตือนเพื่อให้ข้อมูลเนาะครับเนาะ ในส่วนของ ปภ. แจ้งเตือนพายุคันเมกีนี่ล่ะ แต่ว่าคาดว่าภาคอีสานเฮาหรือว่าทั่วประเทศน่าจะได้รับข้อมูล ในส่วนของ ปภ. ที่แจ้งเข้ามาพี่น้อง มาเบิ่งรายละเอียดในส่วนของข้อความที่เพิ่นแจ้งเข้ามาก็คือวันที่ 5/11 คือเดือนนี้พฤศจิกายน 2568 นี่เนาะครับเนาะ เวลา 13.34.54 น. เตือนพื้นที่ลุ่มต่ำริมแม่น้ำที่ลาดเชิงเขา ระวังน้ำท่วมฉับพลัน น้ำป่าไหลหลาก น้ำล้นตลิ่ง ดินโคลนถล่ม ขอให้ผู้อยู่ในพื้นที่เสี่ยง ยกของขึ้นที่สูง เตรียมอพยพหากจำเป็น เคลื่อนย้ายกลุ่มเปราะบางไปที่ปลอดภัย ซึ่งพายุคันเมกีมีแนวโน้มเคลื่อนขึ้นฝั่งเวียดนามตอนกลางในวันที่ 6 ถึง 7 พ.ย. 68 และจะอ่อนกำลังลง อิทธิพลจากพายุทำให้ฝนตกหนักถึงหนักมากในวันที่ 7 ถึง 9 7 8 9 พ.ย. 68 บริเวณภาคตะวันออกเฉียงเหนือ จังหวัดมหาสารคาม ร้อยเอ็ด ยโสธร อำนาจเจริญ นครราชสีมา บุรีรัมย์ สุรินทร์ ศรีสะเกษ และจังหวัดอุบลราชธานี ให้ติดตามข่าวสารอย่างใกล้ชิด นี่ ที่เพิ่นแจ้งเตือนเข้ามา เห็นบ่ โอ้ ทีนี้มาดูย้อนหลังพี่น้องที่พัดถล่มประเทศฟิลิปปินส์เนี่ย เบิ่งติล่ะ โอ้ พื้นที่ที่ติดแม่น้ำใหญ่สายใหญ่เพิ่นพี่น้องเอ้ย บ้านเรือนอาคารหลังคาบ่มีจักหลังเลย เบิ่งติล่ะเด้ หลังคาบ่มีจักหลังเลย ถนนกลายเป็นทางน้ำเบิดเลย กลายเป็นคลองเบิดเลย ฮอดฝาผนัง ฮอดกำแพง พังทลายเบิดอะ ก็ถือว่าบ่ธรรมดาเนาะครับเนาะ บ่ธรรมดาเลย แล้วรถรางที่จอดอยู่ตามถนนแหน่ ในบ้านเรือนแหน่ ไหลไปกองกันเบิดเลย ซุมที่ได้ก็ได้ ซุมที่บ่ได้ก็ยังหาบ่พบก็มีพี่น้อง หลงอยู่ก้นน้ำ ในสายใหญ่ก็มี อยู่ก้นแม่น้ำพุ้น โอ้ จักสิเฮ็ดจั่งใดแล้วเนาะครับเนาะ ถ้าเป็นแบบนี้ ก็ทั้งนี้ทั้งนั้นก็ให้เฝ้าติดตามเบิ่งพี่น้อง เฝ้าติดตามเบิ่งเนาะ ในส่วนของ ปภ. นี่แหละ แล้วก็ติดตามสถานการณ์คร่าวๆ เบิ่งติล่ะ ดินโคลนถล่มพร้อม โอ้ย ถนนหนทางพี่น้อง ปั๊มเชลล์ก็ยังบ่เหลือนี่ ปั๊มเชลล์ก็มีแต่ดินโคลนเบิดเลย เบิ่งติล่ะเนี่ย โอ้ย มีแต่น้ำ เบิ่งรถรางติล่ะ เอ้ย ไปกองอัดกันบัดนี้ ย้อนน้ำไหลนี่ล่ะเนาะครับเนาะ ย้อนมัน น้ำ ดินโคลนถล่มนี่ล่ะพี่น้อง ย้อนน้ำหลายนี่ล่ะ โอ้ แต่ที่ผ่านมาในส่วนของภาคเกษตรกรชาวนาเฮาก็ตากข้าวไว้ ก็ได้รับอิทธิพลจากอันนี้ร่องมรสุมดอกนี่ ตากข้าวไว้ ฝนตกใส่บัดนี้ จั่งใดก็แล้วแต่พี่น้องเกษตรกรชาวนา ก็ให้ระมัดระวังเด้อพี่น้องเด้อ ในส่วนของน้ำที่มันอยู่นาเฮา อยู่เป็นไฮ่หนองจั่งซี้เด้ หรือว่าอยู่ฝาย อยู่หลุบกว่าหมู่ เป็นแหล่งรับ อุ้มน้ำ รองรับน้ำจั่งซี้นี่ ก็ไปเป่งให้มันบกๆ เด้อ ไปเป่ง เปิดประตูน้ำไว้เลย เปิดทางน้ำไว้เลย มันจะไหลก็ปล่อยมันไหลโลดน่ะนะ บ่ต้องไปตันไปหยังมัน เพราะว่าช่วงนี้ก็เข้าเจ้าใหญ่ก็ก้มสุกกล้วยหางใสเบิดละก็มีเนาะเขาเนาะ ล้มก้มเบิดแล้วล่ะ อย่างช้าสุดก็กำลังก้ม แต่ว่าในส่วนของเข้าพ่อใหญ่การก็เริ่มอันนี้ละเด้ เริ่มพับพึ่งแล้ว นาห้วยก็เริ่มพับพึ่งครึ่งหนึ่ง อีกครึ่งหนึ่งก็ยังก้ม กำลังจะก้มเนาะเขาเนาะ แต่ว่าพ่อใหญ่การก็เป่งน้ำไว้เบิดแล้วเนี่ยนะ เป่งน้ำไว้เบิดแล้ว แล้วพายุนี่พ่อใหญ่การภาวนาอย่างเดียวก็คือ ถ้าฝนตกซื่อๆ มันก็บ่เป็นหยังเด้พี่น้อง บ่เป็นตาย้านเท่าใดนะ ย้านฟ้าผ่า ฟ้าฮ้อง ฟ้าค้าง ย้านลมนำ ย้านลมบ่ำบ่ำมานี่แหละ แล้วก็มื้อนี้วันที่ 5 แม่นบ่ วันที่ 6 มีเวลาอีกมื้อหนึ่งพี่น้อง ในการเก็บเกี่ยวข้าวเจ้า ดกข 15 แล้ววันที่ 7 นี่ก็เริ่มเข้าสู่ผลกระทบแล้วเนาะ อิทธิพลของพายุแล้วล่ะ ย้านมันจะตกตั้งแต่วันที่ 7 ที่ 8 นี่ล่ะ แต่ว่าเพิ่นว่าวันที่ 8 นี่ล่ะ 7 ถึง 8 นี่ล่ะ บ้านเฮาเนาะครับเนาะ 8 7 8 9 นี่แหละ ระมัดระวัง เพิ่นแจ้งเตือนมาก็คือ 3 มื้อนี่เนาะครับเนาะ แต่ว่าภาคอีสานจะเป็นด่านแรก แล้วก็เป็นด่านหน้า ที่จะได้รับอิทธิพลก่อนหมู่ ก่อนภาคอื่น มันก็เฮ็ดให้ฝนตก พ่อใหญ่การเชื่อว่าฝน ถ้าพายุกระทบเข้าทางภาคอีสานก่อนหมู่นี่ มันน่าจะกระทบเบิดแหละพี่น้อง ทั่วประเทศ ภาคเหนือ ภาคกลางเนาะครับเนาะ ยกเว้นภาคใต้ ภาคใต้ก็ได้รับอิทธิพลมรสุมอยู่แล้วนั่นนะ ฝนตกบ่เซาภาคใต้อะ แต่ว่าภาคอีสานเฮาซุปีมันบ่มีพายุล้าปานนี้เด้ แม่นบ่ พายุเต็มที่ก็จะมาเดือนมิถุนา แม่นบ่ เข้ากำลังตั้งท้อง หรือว่าเข้ากำลังเขียว กำลังซัดขึ้นจั่งซี้นี่ ฝนตกคันไถนาขาด คันไถนาหลูเนี่ย ซ้ำเทื่อก็เข้ากำลังถอกจั่งซี้นี่ ยังบ่ทันได้ถอกเบิดจั่งซี้นี่ พายุเข้า แต่อันนี้นี่ฮอดเกี่ยวข้าวเจ้าดอแล้วเด้นี่ ฮอดเกี่ยวข้าวเจ้าดอ ฝน ซุมที่เกี่ยวแล้วก็แล้ว ซุมที่เกี่ยวบ่ทันแล้วก็มี แต่ว่าก็ใกล้เลยล่ะ ใกล้จะเบิดแล้วล่ะ เพราะว่าข้าวเจ้าดอก็ส่วนมากมันปลูกบ่ค่อยหลายเนาะ ปลูกเฉพาะนาโนน ส่วนมากก็จะเป็นข้าวหอมมะลิ 105 นี่ ถ้าของพ่อใหญ่การก็เก็บเกี่ยวเรียบร้อยเบิดแล้ว เก็บเกี่ยวเรียบร้อยเบิดแล้ว แต่มีปัญหาอยู่อย่างหนึ่งก็คือข้าวเจ้าใหญ่นี่ ถ้าหากว่าฝนมันตกมาหลาย แล้วเป็นดังประเทศฟิลิปปินส์นี่ พ่อใหญ่การเชื่อว่าบางคนบางท่านได้รับความเดือดร้อนแน่นอน ได้รับผลกระทบแน่นอน น้ำท่วมนาข้าวแน่นอน ถ้าข้าวช่วงนี้ ถ้ามันท่วมช่วงนี้มันบ่ดีเด้พี่น้อง มันบ่ดีเด้ ถ้ามันท่วมช่วงข้าวกำลังเขียวนี่มันก็ไคอยู่ มันก็ยังบ่เป็นหยังน่ะนะ พอน้ำบกน้ำแห้งไปมันก็แตกหน่อแตกหยังขึ้นมาใหม่ได้ แต่ว่าถ้าน้ำท่วมช่วงที่ข้าวกล้วยสุกหางใสแบบนี้นี่ โอ้ย ข้าวดำปื้อๆ แล้วยังบ่พอกับมันจะเกี่ยวได้ตอนไหนบัดนี้ กว่าจะบกได้เนาะเขาเนาะ เสียหายแหละ แบบนี้เสียหายแน่นอน ก็ติดตามเด้อพี่น้องเด้อ ติดตามในส่วนของสถานการณ์ไว้เนาะเขาเนาะ ฝนฟ้าพายุอากาศ บ่ว่าจะเป็นทางสำนักงานข่าวต่างๆ ก็ดี ในส่วนของ ปภ. ก็ดีเนาะเขาเนาะ ในส่วนของ ปภ. จังหวัดก็ได้ ติดตามไว้ว่ามันจะมารุนแรงแค่ไหน แต่ว่าทั้งนี้ทั้งนั้นก็เผื่อใจไว้เนาะครับนะ เผื่อบ้านเฮามันบ่ได้รับความกระทบ บ่รุนแรงก็ โอ้ ถือว่ามีความโชคดีไป แต่ว่าบางจังหวัดบางพื้นที่ได้รับผลกระทบมากก็เอาใจสู้ เอาใจช่วยเด้อ พยายามเอาตัวรอดไว้ก่อนเนาะครับเนาะ หาหลบในมุมในที่ปลอดภัยไว้ซะก่อน หลังคงหลังคา ย้านหาลมมานี่ปิวว่อนๆ แล้วบัดนี้ แบบปีก่อนๆ พู้นเนาะครับเนาะ หลังคาปิวกระจงกระจายเบิดเนี่ยนะ เอา อีกเรื่องหนึ่ง เอ้า พ่อใหญ่การลืมแจ้งเรื่องราคาข้าวเนาะครับเนาะ ตอนนี้ราคาข้าวมันขยับขึ้นมาแล้ว แต่ว่าขยับบ่หลายเด้ ขยับบ่หลาย ปีกายนี่ข้าวที่พ่อใหญ่การขายข้าวเจ้าดอนี่ ประมาณช่วงนี้ล่ะ ช่วงเริ่มตั้งแต่มื้อนี้ไปละ เกี่ยวข้าวเจ้าดอแล้วไปขายเนี่ย มันตกแสนละ 1,450 ตกกิโลละ 12 บาทปลายเด้พี่น้อง ปีกายเด้ ตกกิโลละ 12 บาทปลายวันเด้ ขายช่วงนี้ข้าวเจ้า ดกข 15 เนี่ย แต่ว่าพอมาปีนี้นี่ เท่าที่ขายมา เกษตรกรไปขายมา มื้อนี้เพิ่นว่าราคาข้าวมันขึ้นเนาะ ราคาขึ้นก็ขึ้นตั้งแต่เมื่อวานแล้วล่ะ มื้อนี้ก็ราคาแสนละ 1,350 ตกกิโลละ 11 บาท 25 ตังค์ เท่ากับว่าตันหนึ่งก็ 11,250 บาท หายไปเป็นพันพุ้นเด้ หายไปเป็นพันพุ้นเด้ เทียบกับปี 67 กับ 68 เนาะครับเนาะ ปีที่แล้วราคาข้าวเจ้า ดกข 15 ข้าวนาปีเฮานี่ ได้ราคาสูงเติบอยู่ ราคาแพง ขายข้าวสดนี่ตันละ 12,000 อ่ะ ตันละ 12,000 ปลายว่ะเนาะ แต่ว่ามาปีนี้นี่บ่ฮอดเว้ย ตกกิโลละ 11 บาทปลาย มันมีอยู่ปีหนึ่ง ปีที่ประมาณ 3 ปี 4 ปีก่อนนะ ราคาข้าวถืกกว่ามาม่านะ ที่เขาเว้ากันนั่นนะ อันนั้นกิโลละ 8 บาท 7 บาท 8 บาทเด้พี่น้อง ข้าวขายสดอะ เกษตรกรชาวนาเฮาตากข้าวกัน โอ้ย ระเนระนาดเลย ปีนั้นพ่อใหญ่การก็ทุกข์คักละ เพราะว่าตากข้าวไว้เบิดบัดนี้ ฝนตกห่า ฝนตกฮ่ำอีก โอ้ย ยากเด้พี่น้อง ปีนั้นน่ะยากคักเนาะครับเนาะ เอา ก็จั่งใดก็ฝากไว้ ติดตามในส่วนของพายุไว้เนาะ กับเรื่องราคาข้าวก็ได้ ถ้าฝนตกก็เซาซะก่อน หลังวันที่ 10 เฮาค่อยมาเก็บเกี่ยวกันใหม่ รอเบิ่งพายุไปนำเนาะครับเนาะ ว่าจะมารุนแรงมากระทบกับบ้านเฮามากน้อยแค่ไหน จั่งใดก็เอาใจซ่อยสู่ผู้สู่คน คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ